ހަމަ މައިގަނޑު ސަބަބަކީ ގާނޫނު އަސާސީ ރައީސް ނަޝީދު މުގުރާލުން. ގާނޫނު އަސާސީއާ ޚިލާފަށް އަމަލުތަކެއް ކުރެއްވުން، ދިވެހި ގާނޫނުތަކާ ޚިލާފަށް އަމަލުތަކެއް ކުރެއްވުން. އެއީ ހަގީގަތުގަ މި ކަންތައްތަކުގެ އަސްލަކީ. އެހެންވީމަ، ގާނޫނު އަސާސީއާ އެއްގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް އަލަށް ހުވާކުރެއްވި ޑޮކްޓަރ މުޙައްމަދު ވަހީދު ޙަސަން މަނިކު އަމަލުފުޅުތައް ބަހައްޓަވާނެ ކަމަށް ވިދާޅުވުމަކީ، އަޅުގަނޑު ހީވަނީ ހަމަ ދިވެހި ރައްޔިތުން މިވަގުތު އެންމެ ބޮޑަށް ޔަގީންކަން ލިބެން ބޭނުންވި ކަންތައް އެއީ. އެހެން އަޅުގަނޑު ހިތުން ދިވެހި ރައްޔިތުންނަށް ލިބުނު ވަރަށް ރަނގަޅު ޚަބަރަކަށް މި ވެގެންދާނީ. ޚާއްޞަކޮށް ރިޔާސަތެއް ބަދަލުވެގެން ދާއިރުގަ އެވަޑައިގަންނަވާ އާ ރައީސެއްގެ ފަހަތްޕުޅުގަ ޤައުމުގެ ރައްޔިތުން ކިހާ ސާބިތުކަމާ އެކީގަ ތިބެން ޖެހޭތޯ؟ އަޅުގަނޑު އެއީ ވަރަށް ވަރަށް މުހިއްމު ކަމެއް. އެއީ މި ފާއިތުވެދިޔަ ދުވަސްތައް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ރާއްޖެ ވަރަށް ބޮޑަށް ސިޔާސީ ގޮތުން ހަލަބޮލި ވެފަވާތަން. ދެން އެނގިވަޑައިގަންނަވާނެ، ބޭރުގެ އިންވެސްޓަރުން އަންނައިރުގަ އެންމެ ބޮޑަށް ބަލާނެ އެއްކަމަކީ، އެ ތަނުގަ ކިހާވަރަކަށްތޯ ސިޔާސީ ގޮތުން ހަމަޖެހުން އޮތީ. އެއީ ވިޔަފާރިތައް ކުރިއަރުވާ ތަރައްގީވުމަށްޓަކާ ބޭނުންވޭ ސިޔާސީ ހަމަޖެހުން. އެބޭފުޅުން އެބަ ޔަގީންކަން ލިބެންޖެހޭ އެ ސިޔާސަތުތަކަކީ ދިގު މުއްދަތަކަށް ދެމިގެންދާނެ ސިޔާސަތުތައް. އަބަދު ސިޔާސަތުތައް ބަދަލުވާ ކަމުގަ ވަންޏާމު ވިޔަފާރިތަކަށް ހަމަ ވަރަށް ބޮޑަށް އުނދަގޫވެގެން ދާނެ. އެހެންވީމަ، އެ ސިޔާސީ ހަމަޖެހުން ގެނައުމަށްޓަކާ އަލަށް ހުވާކުރެއްވި ރައީސްގެ ފަހަތުގަ ދިވެހި ހުރިހާ ރައްޔިތުން ހަމަ އަތުކުރި އޮޅާލައިގެން އެއްބައިވަންތަކަމާއެކު މަސައްކަތް ކުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. ރާއްޖެ މިހާ ބޮޑު ބަދަލެއް ބަލާއިރުގަ ފާހަގަކުރެވޭ ކަންތައްތަކެއް އެބަހުރި. އަޅުގަނޑުމެން ކުރީގެ ޤާނޫނު އަސާސީ ދޫކޮށް އާ ޤާނޫނު އަސާސީ ބަލައިގަތީވެސް އެއްވެސް ކަހަލަ ލޭއޮހޮރުވުމެއް ނެތި، ޚާއްޞަކޮށް ހަމަ ރައްޔިތުންގެ ވޯޓަކުން އަޅުގަނޑުމެން ވެރިކަން ބަދަލު މިކުރީ. އެހެންނަމަވެސް ވެރިކަން ބަދަލުވުމަށްފަހު އަޅުގަނޑުމެން ތެރޭގަ އަޅުގަނޑުމެން ދެކެން ބޭނުންނުވި ކިތަންމެ ކަންކަން ހިނގައިގެން ދިޔަ ނަމަވެސް، އެ ވެރިކަން ވެސް އަޅުގަނޑުމެން މި ބަދަލު ކުރީ އިންގިލާބަކުން ނަމަވެސް ލޭއޮހޮރުވުމެއް ނެތި. އެ އިންގިލާބުގެ ތެރޭގަ ހަރަކާތުގެ ތެރޭގަ މަސައްކަތް ކުރެއްވި ބައެއް ބޭބޭފުޅުންނަށް ބޮޑެތި އަނިޔާތަކެއް ލިބިގެން ދިޔަ ނަމަވެސް، ދުނިޔޭގެ އެހެން ގައުމުތަކުން އަޅުގަނޑުމެން މި ދެކޭ ފަދަ ބޮޑެތި ލޭއޮހޮރުވުންތަކެއް މި ފަސްގަނޑުގަ ހިނގައިގެން ގޮސްފައެއް ނުވޭ. ގިނަ ފަރާތްތަކުން މި އިންގިލާބު އެބަ ކޮމްޕެއާ ކުރައްވާ އަރަބި ބަހާރުގެ ނަމުގަ މި އަރަބި ދުނިޔޭގަ މި ޑިމޮކްރަސީއަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކާ، އެ މަސައްކަތްތަކާ އަޅުގަނޑުމެންގެ ޤައުމަށް މި އައި ބަދަލާ ކިހާވަރެއްގެ ގުޅުމެއް އޮތްކަމަށް ދެކެވަޑައިގަންނަވަންތޯ؟ އަޅުގަނޑު ހީވަނީ ހަމަ ފުދޭވަރެއްގެ ބޮޑު ގުޅުމެއް އެބައޮތްހެން. އެއީ ހަގީގަތުގަ މި އަރަބި ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް މި ފެނުނު މަންޒަރުތަކުގެ ފަހަތުގަވެސް ވަނީ ހަމަ ރައްޔިތުން ހިތްހަމަ ނުޖެހޭ ކަންތަކެއް ހުރުމުގެ ސަބަބުން، ރައްޔިތުންގެ ހައްގުތައް ވެރިކަން ކުރާ ފަރާތުން ނަގާލުމުގެ ސަބަބުން، ރައްޔިތުންނަށް ހޯދާދޭންޖެހޭ އުފާ ފާގަތިކަމާ ތަރައްގީއާ ތަމައްދުން ހޯދާ ނުދެވުމުގެ ސަބަބުން އެ އިންގިލާބުތައް ވެސް އުފަންވެގެން ދިޔައީ. މިފަދައިން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ވެސް މި ހިނގާދިޔަ ހަރަކާތުގެ ފަހަތުގަ ވަނީ ހަމަ މި ސަބަބުތައް ވަނީ. ދެން މީގަ ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން އެންމެ އުފާކުރާ ކަމަކީ، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ މިކަން ވެގެން މިދިޔައީ ވަރަށް ސުލްހަވެރިކަމާއެކު. ކޮންމެސް ވަރަކަށް ދެން މި ތަޅާފޮޅުން ހިނގާ، އެކަހަލަ ކަންތަކެއް ހިނގާ ދިޔަ. އެކަމު ޖުމްލަ ގޮތެއްގަ ދަންނަވާނަމަ އަޅުގަނޑު ދަންނަވަން ޖެހޭނެ ހަމަ ވަރަށް ސުލްހަވެރިކޮށޭ ދިޔައީ. މި ދުނިޔޭގަ އެހެން ކަންކޮޅުތަކާ އަޅާ ބަލާއިރު އާއްމު ގޮތެއްގަ ކަންތައްތައް ވާގޮތެއް ނޫން މިގޮތަށް އިންގިލާބަކުން ސަރުކާރެއް ބަދަލުވެގެން އަންނައިރުގަ. އަޅުގަނޑުމެންނަށް ކުރީގެ ސަރުކާރުގެ ސިޔާސަތަކަށް ބަލާއިރުގަ، ގިނަ ފަރާތްތަކުން ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވި ސިޔާސަތެއް، އިޤްތިޞާދީ ސިޔާސަތު. ޚާއްޞަކޮށް އެއްފަހަރާ އެ ސަރުކާރުން މި ތަންފީޒު ކުރެއްވި ޓެކްސްގެ ނިޒާމަށް ކުރީގެ ސިޔާސީ ގިނަ ޕާޓީތަކުން، ކުރީގެ އެ ސަރުކާރާ އިދިކޮޅުގަ މަސައްކަތް ކުރެއްވި ސިޔާސީ ޕާޓީތަކުން ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވި. ކުރީގެ ސަރުކާރުގެ ސިޔާސަތަކަށް ބަލާއިރުގަ މައިގަނޑު ބޮޑެތި މައްސަލަތައް ހުރީ ކޮން ސިޔާސަތެއްގަތޯ؟ އާދެ، ކުރީގެ ސަރުކާރުގެ އިޤްތިޞާދީ ސިޔާސަތަކަށް ބަލާއިރުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ އެންމެ ބޮޑު މައްސަލަޔަކީ ސަރުކާރުގެ ޚަރަދު ބޮޑު. އިނގޭތޯ؟ މިއަދު ރާއްޖެއަށް ދިމާވެފަ މިވާ ބޮޑެތި ހަމަ އިޤްތިޞާދީ މައްސަލަތަކުގެ ފަހަތުގަ ވާ މައިގަނޑު ސަބަބަކީ އެއީ ކަމަށް އައިއެމްއެފްއާ މިފަދަ ހަމަ ޖަމާޢަތްތަކުން ވެސް ވަނީ ފާހަގަކުރައްވާފަ. އިނގޭތޯ؟ ޑޮލަރުގެ މައްސަލަޔާ، ތަކެތީގެ އަގު އުފުލުމުގެ މައްސަލަޔާ، މި ކަންތައްތަކުގެ ހަމަ ފަހަތުގަ މައިގަނޑު ސަބަބަކީ ސަރުކާރުގެ ޚަރަދު ބޮޑުވެ، ސަރުކާރުގެ މި ބަޖެޓް ޑެފިސިޓް ބޮޑުވެގެން ދިޔުން. އިނގޭތޯ؟ އެހެންވީމަ މީ އެއީ އަޅުގަނޑަށް ހީވަނީ މި އަލަށް އަންނަ ސަރުކާރުން ވަރަށް ބޮޑަށް އިސްލާހު ކުރައްވާ ޖެހިވަޑައިގަންނަވާނެ ކަމެއްހެން އެއީ. އެއީ ސަރުކާރުގަ ހުރި އެކި އެކި ބޭކާރު ޚަރަދުތައް މަދުކޮށް، ޕްރޮޖެކްޓްތައް މި އަހައްމިޔަތު ދެވޭ ރަނގަޅު އުސޫލެއް ގާއިމްކޮށް، މިކަހަލަ ކަންތައްތައް ކުރަން އެބަޖެހޭ. ދެން ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް ޓެކްސްގެ މައްސަލަ. ކޮންމެ ގޮތެއް ހަމަ ޓެކްސްއަކީ އެއީ މުހިއްމު އެއްޗެއް، ނެގެން ޖެހޭނެ އެއްޗެއް. ސަބަބަކީ ސަރުކާރަކުން ޚަރަދު ކުރެވޭނެ ސަރުކާރަކަށް އާމްދަނީވެސް ލިބިގެން، ސަރުކާރުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ ޚިދްމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ، ތަރައްގީގެ މަޝްރޫއުތައް ހިންގުމަށްޓަކާ، ޚަރަދު ކުރެވޭނީ އާމްދަނީ ލިބިގެން. ނަމަވެސް ޓެކްސް ސިސްޓަމެއް އަންނައިރުގަ އަންނަން ޖެހޭނީ ރޭވިގެން އެ ރައްޔިތުންނަށް ބުރަ ނުވާނެ ގޮތަކަށް. ކުއްލިއަކަށް ބައިވަރު ޓެކްސްތަކެއް ބޮޑެތި ރޭޓްތަކެއް ލާފަ ނެގުމަކީ އެއީ ހަމަ އެއްވެސް ގޮތަކުން ހަމަޖެހޭ އުސޫލެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުބެލެވޭ. އެކަމު ދެން ކޮންމެ ގޮތެއް ވެސް މިހާރު މިވަނީ ޓެކްސްތަކެއް ތައާރަފް ކުރެވިފަ. ދެން މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރަނގަޅު ފާލެއް. ސަބަބަކީ ދެން އަންނަ ސަރުކާރަކަށް ވެސް މަސައްކަތް ކުރުމަށް މިއޮތީ ފައުންޑޭޝަނެއް އެޅިފަ. ދެން އަންނަ ސަރުކާރަކުން ނޫނީ މި ސަރުކާރަކުން ނުޖެހޭނެ އަލަށް ޓެކްސްތަކެއް ތައާރަފް ކުރާކަށް. ދެން އެ ބޭފުޅުން އެ ބޭނުންފުޅުވާ ރޭޓްތަކަށް ބަދަލު ގެންނަވައިގެން އެ ކަންތައްތައް ކުރެއްވޭނެ. އެހެންވީމަ ހަގީގަތުގަ ހަމަ ވަރަށް ރަނގަޅު ފާލެއްކަމަށް އަޅުގަނޑު ދެކެނީ. އެކަމަ އެންމެ ރަނގަޅު އުސޫލެއް ނޫނޭ އެކަން ތަންފީޒު ކުރެވިފައި އޮތީ. ކޮބާތޯ އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމުގެ ތެރެއިން ފާހަގަވާން ހުރި މައިގަނޑު މައްސަލަތަކަކީ؟ ތައުލީމީ ނިޒާމުގެ ތެރޭގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެންމެ ބޮޑު މައްސަލައަކީ، ޚާއްޞަ ގޮތެއްގަ ޒުވާނުންނަށް ހުރި މަތީ ތައުލީމްގެ ފުރުސަތުތައް މަދުކަން. އިނގޭތޯ؟ ވޯލްޑް ބޭންކުން ދާދި މިދާކަށް ދުވަހު ރާއްޖޭގެ މި މަތީ ތައުލީމްގެ ހާލަތު އޮތް ގޮތާ ބެހޭ ގޮތުން ނެރުއްވި ރިޕޯޓެއްގަ ފާހަގަކުރައްވަނީ، ރާއްޖޭގެ ޒުވާނުންގެ ތެރެއިން ޑިގްރީ ފެންވަރަށް ކިޔެވުމުގެ ފުރުސަތު މި ލިބެނީ އެންމެ 3% މީހުންނަށް. މާނަޔަކީ، ކޮންމެ 100 ޒުވާނުން ތެރެއިން 97 ޒުވާނުންނަކަށް ނުލިބޭ ޑިގްރީއެއް ހަދާލުމުގެ ފުރުސަތު. މީ ވަރަށް ދެރަ މައްސަލައެއް. އެއީ ދިވެހި ޒުވާނުންނަށް އަޅުގަނޑުމެން ހޯދާދޭން ޖެހޭ އެ ޒުވާނުން އެ ބޭނުންވާފަދަ ދިރިއުޅުމެއް ހޯދާދިނުމަށްޓަކާ ބޭނުންވާނެ ތައުލީމް. ހަމައެއާއެކު ދިވެހި އިޤްތިޞާދު ކުރިއަރުވާ ތަރައްގީ ކުރުމަށްޓަކާ ބޭނުންވޭ ތައުލީމީ ޒުވާނުން. އެ ތަމްރީން ލިބިފަވާ މަސައްކަތްތެރިންތަކެއް. މިކަން ކުރެވޭނީ ހަމަ ދިވެހި ޒުވާނުންނަށް ލިބޭ ތައުލީމީ ފުރުސަތުތައް އިތުރުކޮށްގެން، ސްކޮލަޝިޕްގެ ފުރުސަތުތަކާ، ލޯންގެ ފުރުސަތުތަކާ، މިފަދަ ކަންކަން ހަމަ ކުރިއަރުވާ ތަރައްގީކޮށްގެން. މީގެ އިތުރުން ހަމަ ޕްރައިމަރީ ތައުލީމާ އަދި މެދުމަދަރުސީ ތައުލީމާ މި ސާނަވީ ތައުލީމް ހަމަ ކުރިއަރުވާ ތަރައްގީ ކުރުމަކީ ވެސް ހަމަ އަޅުގަނޑުމެން ހަމަ ކޮންމެހެން ހަމަ ކުރަން ޖެހޭނެ ކަމެއް، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަން ދޭން ޖެހޭނެ ކަމެއް ކަމަށް ދެކެނީ. އަޅުގަނޑުމެން މި ކުރިޔަށް ގެންދާ ޚާއްޞަ ކަވަރޭޖަކީ، ކުރީގެ ރައީސް ނަޝީދު މިއަދު އިސްތިއުފާ ދެއްވުމަށްފަހު އާ ރައީސް ޑޮކްޓަރ ވަހީދު ހުވާކުރުމާ ގުޅިގެން ރާއްޖޭގެ ސިޔާސީ މަސްރަހުން ފާހަގަކުރެވޭ މުހިންމު ކަންކަމާ ގުޅޭ އެންމެ ފަހު މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކުރުމަށްޓަކާ ކުރިޔަށް ގެންދާ ޚާއްޞަ ކަވަރޭޖެއް. ކަވަރޭޖުގެ ތެރެއިން މިހާ ހިސާބުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލަނީ ރައީސް ޑޮކްޓަރ ވަހީދު ޤައުމާ މުޚާޠަބު ކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގެ ރެކޯޑިން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއަކީ ސިޔާދަތު ލިބިގެންވާ އެއްޗެއް. ދިވެހި ދައުލަތުގެ އެންމެހާ ބާރުތައް ހިންގަން ޖެހޭނެ އުސޫލުތަކާއި އިޖުރާއަތުތައް ކަނޑައަޅާފައި ވަނީ ޤާނޫނު އަސާސީގަ. މި ބާރުތަކުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ސަރަޙައްދުގައި ހިމެނޭ އެންމެހާ މީހުންނާ، ރައްޔިތުންގެ މަޖިލީހާއި، ޝަރުޢީ ކޯޓުތަކާއި މުއައްސަސާތައް ހިމެނޭ. މިއަދަކީ ޤާނޫނު އަސާސީގެ ސިޔާދަތު ކަނޑައެޅުނު ދުވަސް. މި ލޮބުވެތި ދިވެހި ޤައުމުގަ ޤާނޫނުގެ ވެރިކަން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ކަނޑައެޅުނު ދުވަސް. އަދި ޤާނޫނުގެ ވެރިކަން ޤާއިމް ކުރެވި، ޤާނޫނުގެ ރައްކާތެރިކަން އެންމެ ދިވެހި ރައްޔިތުންނަށް ޔަޤީންވީ ދުވަސް. ލޮބުވެތި ދިވެހި ރައްޔިތުން، މި ވޭތުވެދިޔަ ކުރު މާޒީގަ ދިވެހި ޤައުމު ވަނީ ވަރަށް ދަތި ދުވަސްތަކެއް ވޭތުކޮށްފަ. މިއަދު ދިވެހި ރައްޔިތުން ވަނީ ވަރަށް ބޮޑު ނިންމުމެއް ނިންމާފަ. އަދި އެ ނިންމުމުގެ މަތިން ރައްޔިތުން އެދޭ ގޮތުގެ ބަސް ބުނެ،